1998년 내 나이는 30살이었을 것이다. 아름다운 세상을 만들고 싶던 꿈을 여전히 지니고 있었지만 마음에 제법 큰 자리를 경제적으로 성공하고 싶다는 욕망이 스물스물 기어들어와 버린 때였다. 1990년대 말 사람들은 IMF로 상징되는 빈궁함을 벗어나려 했고 어느 유명 여배우는 텔레비전에 나와 늘 여러분 모두 부자 되세요 라며 사람들에게 돈을 벌라고 아니 돈을 쓰라고 유혹했으며 모 일간지에는 재벌들에 관한 기획기사가 연재되던 이상한 시절이었다. 나 또한 아주 이상한 놈이 이미 되어버려 있던 바. 그 시절 내내 나 또한 그저 마음속에 있는 거라곤 돈! 입을 뚫고 나오는 얘기도 그저 돈 거리던 이상한 시절이었다. 그 시절 내내 나는 돈에 아등바등 거렸으며 하루의 대부분을 그저 일만 하며 아주 많은 노래를 까먹었고 노래를 부르던 근육도 풀어버렸겠다. 즉 놀지도 쉬지도 즐겁지도 못하고 그저 돈 거리기만 하였는데 그로부터 10년이 지나 2008년 내 나이 40쯤 내가 살던 세상에는 돈을 아주 많이 번 동물이 대통령 되었고 사람 많이 죽인 아비를 가진 또 다른 동물이 그 다음 대통령 될 것도 같았다. 즉 세상은 상징적으로도 후진 곳이 되었다는 말씀이다. 그나마 30대 땐 나 개인은 피곤해도 코리아는 좀 멋진 곳 같았었는데 말이다. 그때 문득 그런 생각이 들었다. 이 사회의 시스템상 일을 하면 할수록 결국 나는 나쁜 놈들 배만 불리는구나. 남 좋은 일만 하다 죽겠구나. 인생을 바꿔라. 나쁜 놈들 배불리는 인생이 아니라 나의 육체 편안하고 영혼이 살찌는 인생을 바꿔라. 자본주의의 사회지만 최대한 비자본주의적으로 인생을 바꿔라. 내가 낸 세금을 내가 직접 소비하자. 컴퓨터를 쓰라. 도서관 것만 쓰라. 전기를 쓰라. 도서관 것만 쓰라. 책을 사지 마. 도서관에 신청을 하라. 화장실은 어떡하랴. 지하철역 화장실, 공공기관 화장실, 자가용을 없애라. 자전거를 타고 가자. 죽기 살기 걸어보자. 채식을 하여라. 근데 이놈의 채식주의는 약 3년간 채식을 하였는데 이게 지속하기가 어렵더라고요. 아예 가능치가 않더라고요. 아무튼 기타 등등 죽을 똥 말똥 기타 등등 인생을 바꿔라. 그러던 어느 날 2016년의 어느 날 40대 후반으로 접어든 어느 날 나는 내 자신에게 항의를 하는데 도시에서 왜 그렇게 사냐고. 그렇게 살 거면 도시를 떠나거라. 무엇보다 위와 같은 생활이 그저 피곤하게만 느껴졌는데 어쩐대야 그냥 막 살까?
그런 고민들을 하던 중, 아, 이건 무엇이냐? 비어있던 채소가게 하나 내 눈에 들어온다. 그리고 난 호박이 넝쿨째 야채라는 간판 2개 붙어있던 그 채소가게 안으로 들어간다. 호박이 넝쿨째라는 간판에선 째를 책으로 바꾸고 야채라는 간판에선 채의 기역자만 그려놓고는 헛! 호박이 넝쿨 책! 야책이라는 동네 책방을 하나 만든다. 헛! 내가 본래 타고나길 맑고 고운 영혼을 타고난 놈이라 본래부터 형식보다는 내용을 중히 여기는 놈인데, 아, 이게 무슨 일이냐? 호박이 넝쿨 책 야책이라는 공간, 즉 형식이 하나 생기고 나니까 이게 무슨 일이냐? 사람들이 몰려든다. 하기사 밤이면 밤마다 파티를 벌이니 사람이 오지 않을 도리는 없었겠다. 그건 그렇고 사람들이 모여드니 이야기가 도란도란, 이게 무슨 일이냐. 그게 그렇더라고요. 내용보단 형식이 앞서는 것이더라고요. 하여 마을 사람들 그게 뭐더 마을 활동을 하려거든 공간을 찾아라. 그 공간에 그 형식의 내용을 채워라. 하! 그럼 호박이 넝쿨 책 야책이라는 공간에는 어떤 내용들이 채워졌겠는가? 아이고, 이 책은 너무 두꺼워 혼자는 못 읽겠소. 그런가? 그럼 함께 읽어요. 낭독을 해봐요. 뚝딱. 화요일엔 페미니즘, 수요일엔 한국구전, 수요일엔 서양구전, 금요일엔 희곡만 읽게 되었는데 책이라는 것이 좀 이상하더이다. 읽다 보니 또 뭔가를 하고 싶어지더이다. 공연을 값세 마을축제 책목고지 마을극장 도서관 행사 공연을 값세 알립시다 읽은 내용 알립시다. 북콘서트 열어라 북토크를 열어라 기후위기를 말아라 탄소중립 이룩하자 마을을 살려라 마을 예산 깎지 마라 마을 미디어 예산도 깎지 마라. 마을이란 민주주의 학교다. 이런 얘기를 하던 사람들이 어느 날부터는 공론장을 열어라. 함께 할 사람 더 모아보자. 액션도 벌여라. 피켓 들고 거리로. 이러더니 어느 날 성북에 다양한 사람들이 모여 아예 조직도 하나 만들어냈겠다. 빰빠밤 빰빰빰빰빠밤 성북 기후위기 비상행동 징소리 꽝! 이 이야기는 여기서 멈추질 않습니다. 그려 성북에 햇볕 발전소를 하라. 빰빠밤 빰빰빰빰빰빰. 성북 기후위기 비상행동의 여러 멤버들이 또 어느 날인가부터 성북에 햇볕 발전소를 만들겠다며 옹기종기 모여들더니 빰빠밤 빰빰빰빰빰빰 빠 징소리 쾅 햇볕은 쨍쨍이라는 협동조합도 만들어냈겠다.
요즘 그 나이가, 잠깐. 이게 지금 잘못 들으면 저놈이 지금 욕을 하고 있나 의아해 하실 수도 있겠으나, 이게 언뜻 들으면 욕처럼 들릴 수도 있겠으나, 내가 앞에서도 얘기했듯 나는 본래 태어나길 맑고 고운 영혼을 지니고 태어난지라 절대 욕을 못하는 인간임을 다시 한번 밝혀드리오며, 즉 지금 나오는 숫자 몇 개는 그저 나이임을 강력히 알려드리오며, 암튼 그 나이가 5세인지 10세인지 18세인지 모를 어떤 괴물이 나타나 아주 마을을 풍비박산 지랄방을광을 부리고 있다는데, 동네 사람들 호박이는 굴잭 야책의 기운을 받으시오. 이럴 때일수록 모여봅시다. 놀아봅시다. 모여놀자 힘을 모아라. 모여놀자 마을을 지켜라. 굳세어라 마을아 영원하라. 마을은 민주주의 학교다.